에어컨 바람 너무 세서 불편하셨죠? 이 바람막이는 단순히 막는 게 아니라 순환팬이 달려있어 공기를 부드럽게 퍼뜨려줍니다. 직바람 없이 더 빨리 시원해지고 전기요금도 절약돼요. 심지어 거치대가 회전 가능해서 스탠드형 에어컨에도 딱! 아이 어르신 있는 집이라면 필수템. 냉방은 더 시원하게, 몸은 더 편안하게. 이 여름 현명한 바람막이로 바꿔보세요. 영상 속 제품 구매는 프로필 아래 링크 클릭 후 26번을 클릭해주세요.